กราบสบายดีพี่น้องทางฝั่งลาว กราบสวัสดีพี่น้องทางฝั่งไทยและต่างประเทศ เบิดสู่ผู้สู่คน มื้อนี้กะมาพบมาพ้อกับน้องสายอีกแล้ว พากันกินข้าวอิ่มแล้วเนาะ กะสิมาขูดตีนเห็ดและกะสิล้างไว้เนาะ นี่เลย แม่ทางน้องสา เห็ดคืออิหยังมาให้เนาะ ทางน้องสาคิดว่าบ่แม่นเห็ด ทางอ้ายทงเพิ่นเห็นอันนี้มัน ป๊าโธ่ เพิ่นบ่เห็นนะ ได้เห็ดบ่ได้นะ ในพื้นเฮือนค่ะน้องลิน มีบ่ ถามอ้ายทงนะ ป๊าโธ่ ห่อใส่ใบตองคักแน่เนาะ เพิ่นได้แต่มื้อนะพุ้น เพราะว่ารถสวรรค์เพิ่นบ่ได้ขึ้นมาเนาะ มื้อนั้นก็เลย มามื้อนี้ก็เลยไปเอาเนาะ ทางน้องสามักกินแกงของโปรดทางน้องสาเลย หาก็ได้กินครั้งนี้เนาะ เห็ดปวกปีแรกได้กิน แม่ทางน้องสากะฝากมาให้กินเนาะ เพราะว่าทางน้องสากะเข้าป่าไปหาบ่ได้ ถ้าเข้าป่าก็มีแต่อ้ายทงกับน้องลินเข้าไป ทางน้องสากะสิมาล้างแล้วก็สิมาขูดไว้เนาะ นี่เลยผักแม่ทางน้องสากะเก็บมาให้เนาะ เพิ่นฝากข้าวมาให้นำ ผักติ้วเนาะ อันเนี้ยเขาเอิ้นนะ มื้อแลงสิแกงสู่อ้ายทงกินสดร้อนๆ กับน้องลินเนาะ ป้าเพิ่นก็ฝากมาให้ เฮาหากะบ่ได้ใช้จ่ายหลายเนาะ เพราะมีปลาในตู้นี้เลย อันนี้เขาเอิ้นผักติ้วเนาะ แม่เพิ่นก็เก็บมาให้ ส่วนยานางก็มีอยู่ในแคมฮั้วเฮาเนาะ เต็มอยู่ บ่อยากปลูกยานางกะ อันนี้ผักสะหล่าย ป๊าโธ่ ใส่เบิดนี่พุ้น สิบ่ขมบ่เนาะ ป๊าโธ่ ทางน้องสาก็สิแบ่งใส่เนาะ เพราะว่าเห็ดเพิ่นเอาะมากะสี่ถุงพุ้น พอทางน้องสาไปหาเนาะ ไปหาเห็ดปวก พอดีทางน้องสาขึ้นมามื้อหนึ่งแล้วกะ ตื่นเช้ามากะแม่ทางโทรหาว่า พ่อได้เห็ดปวก ทางน้องสาขึ้นมาไวเกินเนาะ ก็เลยบ่ได้ไปหาเห็ดอยู่บ้าน พ่อทางน้องสาไปหาเนาะ เมือบ้านก็บ่ได้ของมาหลายเนาะ เพราะว่าพ่อทางน้องสาเพิ่นไปขับรถดุด แบบไปนำรถดุดเนาะ แบบเขาสอนขับรถดุด สอนขับรถดูดข้าว เพิ่นก็ขับเป็นเบิดแล้ว บัดนี้ก็มีแต่ไปรับจ้างขับรถดุด แล้วก็ไปไถนาให้เขาเนาะ และเพิ่นก็สิแบ่งเงินให้ บางทีถ้ามื้อว่างมื้อใดก็มีแต่ไปหาปลา โอ้ ครึ้มเนาะ คือฝนสิตกมื้อแลงนี่ ทางน้องสาคิดว่าห่ออิหยังเนาะเนี่ย ห่อใส่ใบตองคักแน่ คิดว่าเป็นห่อส้มห่อใหญ่ๆ เลย เพราะว่าแลอ้ายทงเพิ่นเห็นอันนี้ออกมาเนาะ ก็เลยเป็นเห็ดปวก ป๊าโธ่ ทางน้องสาดีใจแฮงเนาะ ก็สิได้กินแกงเห็ดปวก ที่แม่ทางน้องสาฝากมาให้ เพราะว่าเพิ่นก็อยากให้ลูกกินนั่นแหละเนาะ เพิ่นสิฝากมาให้ เพิ่นก็ฮักแพงลูก เพิ่นก็เลยฝากมาให้กิน มีผักสะหล่ายแกงใส่เนาะ แบบมันออกขมๆ หน่อยหนึ่ง พอดีแซ่บแฮง ทางน้องสามักกินเนาะ บอกให้น้องลินหมาข้าวหลายๆ เพราะว่าสิกินข้าวหลายๆ มื้อแลงนี่ เพราะว่ามีแกงเห็ดปวกก็เลยสิกินข้าวหลาย โดย เอาเป็นจังใดก็ไปเบิ่งกันเลยบัดนี้ สบายดีอ้ายทง สบายดี มา เดี๋ยว เห็ดปวกเนาะ แกะรถได้นี่ แกะเลย เอาเศษแกงว่ะ มาสิกินน้ำ กินเลย เจ้าเด็ก เห็ดเลย เห็ดเลย ป๊าโธ่ หลายแฮงเนาะ คือหอมมุนป้ายเนาะ เดี๋ยวๆๆ มานั่งเก็บย่างก่อน ป๊าโธ่ แม่ทางน้องสาฝากมาให้เนาะ เปิดเลย เห็ดเขียวหวาน มาลุ้นเกย ป๊าโธ่ มันบ่มีอัน ไม่กอด ป๊า เดี๋ยวทางน้องสาให้แม่เอฟซีเบิ่งใกล้เด้อ บ่มีน้ำตาล อ่ะ เอ้ย หนึ่ง สอง สาม ป๊า อ้ายทง โอ้ เห็ดปวกบ้านน้องสาเนาะ จุ่มแท้วะ โอ้ มีแต่ดอกงามๆ เลย โห อ้ายทงเพิ่น ป๊าโธ่ แม่ทางน้องสาฝากเห็ดปวกมาให้กินเนาะ ผู้ อ้ายทงเพิ่นก็ กะสิมาขูดตีนไว้เนาะ ขูดตีนเห็ด แล้วกะสิพากันไปล้างไว้แกงมื้อแลงพุ้น มีแต่ดอกจุ่มๆ ไว้เนาะ สะออนบ่อ้ายทง หนังยากมาทางสากะ น้องลินเบิ่งกล้องให้เอื้อยหน่อย เห็นเอื้อยอยู่บ่ เบิ่งกล้องให้หน่อย เห็นเอื้อยอยู่บ่ ปรับกล้องให้หน่อย เดี๋ยวไปแปลงกล้องเด้อ ย่านน้องลินแปลงบ่ได้ เฮาเอาเข้าใกล้กันเนาะ แล้วมันสิบ่เห็น เฮาก็ต้องทูดออกมาพี้เลยพุ้น ไอ้ทงนั่นขูดปิ่นเฮ็ด ปาโธ่ ได้กินของแซ่บ แกงเห็ดปวกมื้อแลง มันฮ้อนเลยเนาะ โอ้ ก็สิมาขูดตีนเห็ดปะไว้ ถ้าเฮาไปหาสิได้บ่ ไอ้ทงตัวนี้ ได้ คันมันมี แม่น หรือว่าปะไว้นี่ คือบ่เฮาขูดแล้ว ให้ไอ้ทงเอาใส่ขวดเลยเนาะ บ่มีน้ำตาลซ้ ำ น้ำตาลเอื้อยมีซื้อมาซ้ำ เดี๋ยวบ่ได้จังไปซื้อเอาก็ได้ เฮ็ดแจ่วขมก็ได้น้องลิน บ่มีน้ำตาล ขูดปะไว้แล้ว มีแต่ดอกจุ่มๆ ถ้าขายนี่ เบิดนี่จักสิเท่าใดเนาะ ซอยกันเฮ็ดเนี่ย เป็นหยังคะ เป็นไข้นะ เห็นว่าไอก็สิเป็นไข้ตลอดแต่ว่าเนาะ อ่ะ เห็นไอตลอดเนาะ คิดว่าไอ้ทงเป็นไข้ เห็ดปวก หรือว่าทางเฮือนทางแม่เพิ่นก็มีบ่ ไอ้ทง เห็ดปวก มีเนาะ เพิ่นหาได้ หามาได้หลายมื้อเนาะ เพิ่นเอาใส่ตู้เย็นไว้ ห่อใส่ใบตองมาให้มันสดชื่น ให้มันสดชื่น ให้มันชุ่มชื่น เดี๋ยวน้องลินผ่านะ เอาผ่าเอาเลย ขูดล้างไว้แกงมื้อแลงเนาะ ตอนแลงๆ สิแกง สดน้ำมันฮ้อน มีแฮงเลยอ่ะ ตีนเห็ดก็หักเลย มีดบ่อยากเข้าเนาะ มันจะเขียวเลย เห็ดนี่ คงขามคืนเลย กินก่อนเลยน้องลิน ไปเก็บเห็ดก่อน แกงใส่ผักสะไล ขมๆ แม่หนึ่งเนาะ แซ่บเลย มะม่วงก็สิสุกแล้วเบิ่ง กินสาย ฮะ นี่เลยเนาะ มีแต่ดอกจุ่มๆ หอม หอมเลย แต่ว่าทางแม่เพิ่นก็สิได้เฮ็ดนำเนาะ แต่ว่าอยู่พุ้น ขูดแล้วนะคะ ก็สิเอาไปแช่น้ำไว้เนาะ เอาน้องลินเก็บขึ้นมาหน่อย ตกเลย เฮาใช้มีดขูดขี้ดินออกนี่เลยเนาะ เพราะว่าตีนเห็ดมันจะเขียวเลย เพิ่นปะข้ามคืนเนาะ เพราะว่ารถโดยสารเพิ่นบ่ได้มาเมื่อวานนี้ ก็เลยฝากมามื้อนี้เนาะ ฝากมากับข้าวเคิ่งสอบ แล้วก็เห็ดอันนั้นสี่ถุงเนาะ เห็ดปวกคือกันนั่นน่ะ เห็ดปวกตัวบานสี่ถุง เอ้า ตกแล้วน้องลิน มีแต่ตก ไว้นี่ติเนาะ ปลาจะโทรเลยติ ป้าอ้ายทง เห็ดอ้ายทงขูดแต่ดอกจุ๊บๆ หน่อยทงนี่เนาะ มีดอ้ายทงนี่น้อยนี่ ตั้งแต่เห็ดปวกออกยังบ่ได้กินจักเทื่อ หาแต่เทื่อเดียวนี่เนาะ แต่ยังบ่ได้กิน ตอนแลงบ่ได้กิน ตอนประมาณ 6 โมง 7 โมงเนาะ เฮาก็จั่งสิแกง สดน้ำมันฮ้อน เห็ดปวกหายากนะ เห็ดปวกหายากมันทงเนาะ เจ้าว่ายามนี้เห็ดขมมันออกแล้วบ่เจ้า มันออกแต่ช่วงฝนตกเนาะ ยังบ่ออกเนาะ น่าจะหาเห็ดขมให้กับยุงหามแหละ ยุงหามบ่ น้องลินว่าถ้าไปหาเห็ดขมนี่ก็ยุงหามแหละ ถ้าเห็ดขม ถ้าฝนตกอีกรอบหนึ่งแล้วก็ไปหาเห็ดขมหน่อยโท ยุงหามไผ ยุงมักออกตอนฝนตก ยุงหามไผแล้วบัด เลยเนาะ เห็ดก็มีแต่ดอกงามๆ เนาะ จุ่มๆ เลย บ่ลืม หามคน ส่วนตัวบานนี่เพิ่นอันนั้นเนาะ เพิ่นเอาะมาให้เรียบร้อยตัวบาน ตัวจุ่มเพิ่นก็สิเอามาให้แกงสดๆ แบบนี้เลย อิหยังเอา เอา แดดส่องเลยคิดว่าฝนสิตก ครึ้มซื่อๆ แล้วฝนตกทางอื่นบ่จัก ป้าโท ดอกนี่จุ่มแฮงเนาะ จักว่าสิหวานซะเนาะ มีแต่ตัวจุ่ม แกงจักว่าสิหวานจ้ะ แกงเห็ดก็หวานบ่ เห็ดปวกจุ่มจักว่าสิหวาน แกงหวาน เอ้ย แกงเห็ดก็ใส่น้ำตาลบ่ บ่ได้ใส่ แกงเห็ดใส่แต่ปลาแดก แป้งนัว ถ้าบ่พอก็เติมเกลือใส่ แล้วก็ใส่ผักนางตู้ ผักอันนี้ ผักสะไล และอันนั้นก็ผักติ้ว อยากให้มันออกส้มๆ หน่อยหนึ่ง อยากใส่ก็ใส่นะ น้องลินถามน้องสาเนาะว่าแกงเห็ดใส่น้ำตาลบ่ อยากใส่ก็ได้อันนั้น ให้มาอายกินก่อน ให้อ้ายทงชิมก่อนเนาะ ใส่น้ำตาล ให้อ้ายทงชิมก่อนหมู่ ถ้าใส่น้ำตาล ฮะ เกี่ยวเห็ดปวกหัก เห็ดปวกบ่ได้หักเนาะ แถวนี้เห็ดปวกบ่ออก แถวเฮือนนี่เนาะ เห็ดปวกบ่ออก ถ้าออกนี่เขาคือสิโหมาหาทางนี้เนาะ อ้ายทง ส่วนหลายเพิ่นไปหาแต่ทางเฮือนน้องแหล่เนาะ แถวนั้นมักออกอยู่เด้ ขูดออกนี่เลย แถวเฮือนน้องแหล่เขามักไปหาอยู่ทาง ปีน่ะ อ้ายทงก็ไปหาเห็ดบ่ทางเฮือนน้องแหล่ แม่น ปีน่ะทางน้องสาไปไทยเนาะ ก็ได้อยู่เลย อันนั้นมาอายไปทุกมื้อ เห็นเพิ่นส่งให้เบิ่งอยู่ ถ่ายรูปส่งมาอ้างทางน้องสาเนาะว่านี่เห็ดปวกว่ะ ให้ดู เอามาอ้างทางน้องสาอีกได้ ตอนนั้นทางน้องสาไปอยู่ไทยเนาะ เพิ่นไปหาเห็ดปวก มันเกิดบ่อนเก่าบ่จัก เขาเรียกว่า มันอยู่ในโพนหยัง บ่ได้ไปเบิ่ง หรือว่าอ้ายทงสิไปเบิ่งอยู่บ่อนเฮือนทางแม่เพิ่น เขาหาก็บ่เบิด มีอยู่ ป่าแถวน่ะกว้างบ่ อ้ายทง เฮือนทางแม่ กว้างเติบ ช่วงนี้ทางน้องสาก็บ่ได้เข้าป่าเนาะ อยากเข้าไปหาอยู่เห็ดปวก แต่เข้ายากเนาะ ท้องใหญ่เลย ไปของเครือของอิหยังย่านล้ม แล้วก็ย่างยากแน่ ดึกตัวยาก ว้าย ทงตัวนี้นะ ผู้ ตาเถอะ นี่เลยเนาะ โอ้ ดอกงามๆเลย ผู้ ไปบ่ลิ ตาเถอะ ส่วนน้องลินไปติทง ค่ำแล้วแหละ ค่ำได้น้องลินปะ เนาะ ไปหน่อยเดียวก็ได้แล้ว ส่ำนี้ก็ ว้า นี่เลยเนาะ ว้า ดอกจูมค่ะ ไอ้ทง ขูดดอกจูมมันทง มันบานเบิดเนาะ เผื่อมาหาทางองศา จูมกะเหลือหลายอยู่ บานไปได้ครึ่งหนึ่ง แกงแบบนี้เนาะ หวานดอกจูมๆเลย ขูดออกแบบนี้เลย ถากออก ถากออกเลยเนาะ ขูดออกนี่เลย เลยเนาะ โอ้ ตัวนี้ก็ดอกงามแท้ ดอกยังแข็งอยู่เนาะตัวนี้ ตัวนี้ให้คักเนาะ จูมคักตัวนี้ เอ้า หักเลยเนาะ เฮาต้องขูดค่อยๆ แต่ทางสาขูดไง ป้า น้ำทงดอกไง มันเริ่มบานเลย แบบนี้ โอ้ย ใกล้สิแล้วแล้ว ขูดเห็ดปวกอะ ปลาเขาตัวนี้ออก แกงกินสามคน มื้อแลง แซ่บๆเลย อยู่สามคนก็กินสามคนติทง เดี๋ยวแล้วเนาะ ทางสาขูดให้ไอ้ทงขูดได้เดียวนะ เดียวดอกเดียวสองดอก ว่าไอ้ทงขูดคือเห็ดตีนขาดจังดีเนาะ ทางน้องสาขูดมีแต่เห็ดหัก เห็ดหัก โอ้ โธ่ ไอ้ทงเพิ่น มีดน้อยๆเพิ่นก็เข้าเนาะ โอ้ แล้วบัดนี้ก็สิไปล้างเนาะ บัดนี้ก็สิมานั่งล้างเห็ดปวกให้นี่เนาะ มันก็อยากมืดๆ นี่เด้อ นั่งล้างเห็ดปวกเนาะ ให้น้องลินพูดล้างก่อน มันเห็ดเลย เดี๋ยวนี้ก็ลูกเนาะเลย บอกน้องลินเพิ่นเอาเห็ดมาแล้ว เห็ดมันเป็นบ่หมุน นี่เลยเนาะ ล้างหลายน้ำเติม ทางตีนมันเฮาก็ขูดขี้ดินออกเนาะ งานเฮาล้างก็ ล้างออกนี่เลยเนาะ เฮาขูดออกนี่ ในดอกเห็ดเฮาก็ลูบออกเนาะ เพราะว่าขี้ดินมันติดอยู่ในดอกเห็ดนำ แบบนี้เลยเนาะ ล้างเห็ดยังเลย ให้น้องลินเพิ่นล้างถ่าเนาะ โอ้ น้องลินก็ซอยกันล้าง จึงแล้วไวๆ ล้างหลายๆ น้ำเนาะ จึงรอ ดูออกเลยนะ ทางพื้นดอกมันเฮาก็หดน้ำใส่ ล้างหลายๆ น้ำมันจึงรอดนะ เพราะว่ามันดินติด ดอกน้อยดอกใหญ่ปนกันเห็ดปวกอะ น้องลินไปกดถ่ายรูปเป็นหยุด ไปหยุดคลิปอันนี้นี่เลยเนาะ กดมันไม่ออก เฮาล้างเลยเนาะ มันก็แป้นเลย แนมมาก็สะอาดเลยเนาะ เฮาล้างออกเลย ขี้ดินขี้ดอน แบบฝนตกแล้วมันมีตะไคร่เนาะ หรือว่าขี้ไคเนาะ ขี้ไคแบบบางๆ เลยนะ ขยันมันพลาดลงเนาะ เห็ดปวกน้อยๆ เนาะ เป็นตาน่าฮักแท้นี่ เห็ดปวกน้อยๆ ฮะ ใครพูดเองมันเนาะ เจ้าคือบ่เห็น อย่าว่ามาอายเลยจ้ะ เฮาก็สิล้างสองสามน้ำพุ้นแหละ ใกล้สิล้างแล้วเนาะ แต่ยังล้างหลายน้ำเฮา ล้างเทื่อละดอกเนาะ มันจึงสะอาด ถ้าเฮาเสิร์ฟเอา เสิร์ฟเอานี่ มันบ่สะอาดเนาะ เพราะว่าขี้ดินมันติดอยู่ เฮาก็เลยเฮ็ดอันนี้เนาะ มันก็สิโดนหน่อยเนาะ เฮาล้าง เพราะว่าเฮาล้างเทื่อละดอก เทื่อละดอก ดอกอันใดมันบานแฮงมันก็อยากคู่เนาะ เฮาก็เสิร์ฟเอา ดอกใดบานแฮงๆ เสิร์ฟเอา มันรวมเอา อันใดดอกหักออก เฮาก็อันนี้นะ โดนออกมา บ่แม่นเฮ็ดอันนั้นน้องลินมันโดนออกไป นี่เจ้าต้องจับอันนี้ จับอันนี้ ขูดลงมา ถ้าเฮาขูดขึ้นเลย ดอกมันสิหล่นเบิด ถ้าดอกมันเฮาก็ลูบเอา ดอกมันเฮาก็ลูบเอา ถ้าเฮาขูดขึ้นบ่ได้มันสิหล่นเบิดดอก แล้วมันสิเหลือแต่ก้านมัน ได้แล้ว นี่เลยเนาะ เฮาก็ล้างแล้ว และน้ำหนึ่งก็สิไปล้างอีกเนาะ โดยวันนี้ทางน้องสาก็สิได้จบคลิปไปเพียงแค่นี้ พบพ้อกันในคลิปหน้าเด้อ กราบขอบคุณขอบคุณทางแม่ FC เบิดสุผู้สุคนที่เบิ่งคลิปของน้องสาตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณา ทางน้องสาว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่ FC เบิดสุผู้สุคน ทางน้องสาสิขอตัวลาไปเพียงแค่นี้ ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย